Hello friends, আসসালামু আলাইকুম। আশা করি সব ভালা আছো, আমরাও সারা ভালা আছি। আবারও আরেকটা মিনি ব্লগ আপনাইনতর লগে শেয়ার করি, আশা করি ভালা লাগবো। আর ইনো সকাল সকাল আমি নাস্তা রেডি করছি, আমার উরতা আর রুটি আর আলু ভাজি, তান তানোর খুব ফেভারিট। আর ইয়ার হুকনা রুটি, বেশি তেলালা রুটি, পরোটা সরোটা ইতা তাইন তাইন ভালা পাইন না, হুকনা রুটিও ভালা পাইন। আর ইনো দেখতে পারো তারারে নাস্তা উস্তা করাইয়া আমি বাসন উসন আর সাড়ার ভিতরে ভরি লাইছি, বাসন ধুইয়া আনতাম। আর লগে আমরা চাও খাই লাইছি, আর চা চু সব খাওয়া শেষ অই গেছে। আর এখন আমার হাজবেন্ডে সকাল গিয়া আর মাছ আনছইন, আর হোলসেলে গিয়া আর সকাল সকাল মাছ আনছইন। গিয়া বড় মাছ আর কিছু পাইছইন না, ও চান্দো পাইছইন। আর ঈদ গেছে, কত মাংস উংস খাইতে, ইতা ভাল লাগে না, মাংস খাইতে খাইতে বুরাও লাগে, আর হুরুতায়ও ভালা পাইরা না, তারা খাইতা না কইন। বাদেও দেখতে পাররা মাছ গিয়া আনছইন, আর ইনো তো 3.5 কিলো কইলাম আপনাইনতরে মাছ, আধা থই দিছি আর আধা রাখছি। আর মাছ এগু কাটিতে মানে বহুত মানে জ্বালা অইছে, আমার বহুত কষ্ট অইছে বানাইছি। আমার হাজবেন্ডও লগে সাথ দিছইন আর কাটিতে সময়। আর ইনো দেখতে পাররা এখন আমি কিছু মাছ ভাজি করিলাম, বেসিক মশলা, হলদির গুঁড়া, মরচর গুঁড়া দিয়া। আর এখন আমি মাছর তেল আর তাওয়াত দিছি ফার্স্টে, দিয়া মাছর তেল দি মানে ভাজি করিলে আর ওলা তেল মাছ এগু দিছে। আর ইনো ও দেখতে পাররা মাছ ভাজি করি। আর যদি আমার ভিডিও ভালা লাগিয়া থাকে তে please like, share, comment করবা। চ্যানেলো যারা নতুন আইছো তারা সাবস্ক্রাইব করবা, আর যারা ফেসবুক থাকি দেখরা প্লিজ আমার পেজটা ফলো দিতে পারবা। আর আমি ফেসবুকে আমিনা মম নামে সেম আর একটা চ্যানেল খুলছি, আপনাইনতে চাইলে একবার দেখি আইতে পারবা। আর ইনো দেখতে পাররা মাছর কল্লা উল্লা অগুন আর বিরান করি, আর মাছর কল্লা দিয়া আর ও চানার ডাইল দিয়া খাইতে আমার খুব বেশি ভালা লাগে। আর চানার ডাইল ইনো ফার্স্টে আমি তেল দিছি, তেল দিয়া পিয়াজ, আদা, রসুন তুরা তুরা দিয়া ভালা মতন বিরান করার পরে আর ও দেখতে পাররা চানার ডাইল অগুন দিলাইছি, লগে টমেটো দিছি, কাঁচামরিচ দিছি, দিয়া বেসিক মশলা দিয়া আর ঢাকনা দি গুড়িয়া দিলাইছি পানি উনি দিয়া। আর ইনো মাছ ভুনা বানাইছি, আর হুকনা হুকনা করি মাছ ভুনা বানাইছি। আর এখন আমি বিছনা উছনা তার তুলিলাই কই, রান্দা উন্দা সব শেষ অই গেছে, এখন বিছনা উছনা ওটা তুলমু। আর ইনো আমার ফুয়ায় খুব গরমও দের, তার তাপও, বুঝছো না নি, আর ডাক্তারে নাও করছইন রোদত যাইতা না, আর স্কুলও দিছি না। আর ইনো কিতা হে বানার, মানে এগু বলে হেলমেট বানার, হেও জানে কিতা বানার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আবার নেক্সট ভিডিও।